오늘 맑은 하늘 아래 남부지방에서는 30도 안팎까지 기온이 올라서 더운 날씨를 보였습니다. 앞으로 점차 기온은 더 오르겠습니다. 절기망종인 내일은 서울 등 중부지방에서도 오늘보다 기온이 더 오르겠습니다. 주 후반으로 갈수록 낮더위는 더 심해지겠습니다. 내일도 대체로 맑은 날씨가 예상되고 자외선도 강하게 내리쬐겠습니다. 내일 전국의 자외선 지수가 매우 높은 수준까지 오르겠습니다. 곳곳에 바람이 강하게 불고 있습니다. 인천과 경기 서부, 강원 산지와 경북 북부, 전남 여수에 현재 강풍주의보가 내려져 있습니다. 오늘 밤까지 초속 20m 이상의 강한 바람이 불 수 있어서 바람 피해 없도록 유의하셔야겠습니다. 내일 아침 기온 서울이 15도, 대구 15도, 전주 14도, 진주 11도로 오늘과 비슷하겠습니다. 한낮에는 서울이 27도, 청주 28도, 전주와 광주 28도, 대구 30도로 오늘보다 기온이 더 올라 더 더운 날씨가 예상됩니다. 바다의 물결은 비교적 잔잔하겠지만 동해 먼바다에서는 최고 2.5m로 물결이 다소 높게 일겠습니다. 주 후반으로 갈수록 기온이 더 올라서 일요일에는 30도 가까이 오를 전망입니다. 날씨 전해드렸습니다.